দেখো চাইবা, দেখো চাইবা, শুনা হে, আমি বারে বইলে হে আইয়া বারে বয়। আর আমি ঘরো গেলে হে ঘরো গুতগুতি করে। না, কিবা ঘটনা একটা ঘটাইলে। হারামজাদা রে। বিলাই মারলে কিন্তু অইতো না, এক বাড়িও মারিলিমু। গুনা নাই। বউত কষ্ট মষ্ট করিয়া ফত্তা খাইয়া রোজাটা রাখছি রে। কিতার লাগি মাতিয়াও রোজাটা আমার ভাঙতে। রোজা রাখছে, আদিল গিলা রোজা রাখ না করে। দেখো চাইবা শুনা, দেখো চাই। হারামজাদাইন্তে মুরুগ পালন ধরিয়া রাখতা পারে না, আইজ কিবা ইটা মারি, ইটা মারি কিবা মারি ফালাই। মারিলিছি, মারিলিছি, মারিলিছি রে, মারিলিছি, আমার তো বড় মুরগা মারিলিছে। এ সুমি, এ কইবে বারো ভাই, মারিলিছি রে, মারিলিছি, আমার মুরগা মারিলিছে। কিতা অইছে? উরে বাবা। উল্টা না, হানো হাউলি দিয়া মরি যার। আমার মুরগা মারিলিছে। এ সুমি, ও যে আমরার বড় মুরগা বুঝছস না নি, মাংস আলা, ওটারে যে বড় ইটা দি বুঝছস না নি মারছইন, অখন তো মুরগা মনে মরি গেছে। ও কিতা কও, তো মুরগা কইতে? আজরাইলে লইয়া গেছইন গি, এই নাফরমান। মুরগা যখন মারলাম, তে তো অনো জাগাত থাকার কথা। ইগু কিতা উড়িয়া গেল গি নি? নিজর দুইও নয়নে দেখছি, মুরগার ঠেং লটকি থাকছে। এ সুমি, তুই চাই থাকলে কিতা? আমার বড় দা খান্তা লইয়া আই গি যা। ও মাই, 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 মাই। কারে কাটতে? আমারে না মুরগা জবো করতে? দেখি যাও, জঙ্গলে দিয়া পাইছে দৌড় মারি। মুরগারে নায় মে, তোরে জবো করতাম, ই? অত বড় নির্যাতন আমার মুরগার উপরে। ইতা কিতা লাগাইলা ছোট ভাই, রোজা মাইয়া দিন? ও, রোজা মাস অইলে তুমরার কিতা অয়, বুঝি না কিচ্ছু। আমার না গো বইন, ও তোর জামাইর বুঝছত নি, রাইত খায় না ফতার, দিনও খায় না ইফতার, আর খানোখা লাগায় আমার লগে দরবার। আমি রোজা রাখি না, তে আমার রোজা দেখা যায় তুমি রাখি দিও। এ, কিতা, কিতা, তুই মাইর করবে না কিতা আমার লগে? মাইর করবে না কিতা? কিতা বা কটাই ভাই? তুমার তানো দুইজনর কিতা অইলো? চিল্লানি হুনিয়া আইলাম। না, না, এরে হুনো, এরে, তার গর্দনাত তেল অইছে, খাইলি তো গর্দনাত কয়টা বুঝছো নি? ছি, বুরু মিয়া ভাই, তুমার শরীলো রক্ত মাংস নাই নি, কত বড় একখান কথা। আয়, আয়, তুমি তাইন দিলাও অখন তারা দুই ভাইরে উসলাইয়া। না, না, লাগের তো হে হাছা কথা কইছে বুঝছো নি, কিন্তু তার গার মাঝে রক্ত মাংস আছে নি, রাক্ষস। না, আর আঙ্গেজ করতা পারলা না বুরু মিয়া। যা গো সুমি, আমার দা খান্তা লইয়া আয় গি। আইজু তারে দেখিলিতাম, আইজু ওরে গোসাইলিতাম তারে। দেখ রে নানি, ও দেখ, তোর সামনে খাড়া আমি কটাই বুঝছো, দে রে হুন, দৌড়াইয়া মারার অভ্যাস আমার নাই। আমি খাড়া আছি, বেটা অইলে আমার সামনে আইয়া খাড়া। কটাই ভাই, তুমি মারা লাগবো নি বা, তুমি খালি কইয়া দেখো। কিতা কইয়া দিতা? দুইও শয়তান গেলায় নি আমার বাড়িতনি বারইয়া। ঠিক কইছো ভাবি, তারা দুজনেও তারা দুবারই মাথা নষ্ট কররা। এই, চাই থাকলে কিতা? ঘরো যা। আমি আইজকে কিন্তু এর একটা শেষ দেখমু। মদরিস, মদরিস গেল কই? মদরিসর দরকার। দেখরানি, দেখরানি। কিতা বে, ও মফিজ আলী গুনাগার। তুই দেখি খাড়াই রইলে, তোর মুনির দেখি গেল গি। যা তার লগে, গিয়া অনো মরগি। কটাই ভাই, ই বেটার ব্যালেন্স নাই বা, আমারে তুমার লগে রাখিলাও। ইন্তাজ আলী রোড, অগুতারে লইয়া আমার বাড়ি থাকি বারই যাও, নাইলে নানি রোজা হকলটি তার পিঠিত রাখি দিমু, কইলাম। পয়লাউ কইছলাম বেটা, তুই ইবায় যাইতে না। ও ভাই, আয়। আয়, ইখানো থাকলে অইতো নায়। কে রে গো?